అందితే జుట్టు అందకపోతే కాలు. బాలీవుడ్లో ఉన్నటువంటి చాలామంది నటుల బిహేవియర్ ఇలానే ఉంటుంది. మొన్నటి వరకు ఆర్ఆర్ఆర్ చిత్ర యూనిట్తో కలియదగినటువంటి నటి ఆలియా భట్ ఇప్పుడు మన దర్శక ధీరుడైనటువంటి రాజమౌళిపై అక్కసుతో ఉన్నారనే ప్రచారం జరుగుతోంది. దానికి తగ్గినట్లుగానే తన సోషల్ మీడియా ప్లాట్ఫామ్ ఇన్స్టాగ్రామ్లో చేసినటువంటి ఆర్ఆర్ఆర్ సంబంధిత పోస్టులు డిలీట్ చేశారని తెలుస్తోంది. వివాదం కాస్త ముదిరేసరికి దీనికి వివరణ ఇచ్చుకుంది ఆలియా భట్. ఆర్ఆర్ఆర్ సినిమాకు సంబంధించి ఇన్స్టాగ్రామ్లో ఆలియా భట్ పోస్టులు చేసినటువంటి మాట వాస్తవమే. అయితే ఇప్పుడు ఆ పోస్టులు ఆమె అకౌంట్లో లేని మాట కూడా వాస్తవమే. అయితే ఇన్స్టాగ్రామ్ గ్రిడ్ ఆధారంగా ఒక నిర్ణయానికి రావద్దని రిక్వెస్ట్ చేస్తున్నానని ఆలియా చెప్తూ ఒక కవరింగ్ పోస్ట్ పెట్టారు. నా ఇన్స్టా గ్రిడ్ కంగాళీగా ఉండకుండా ఉండటం కోసం పాత వీడియో పోస్టులో కొన్ని మార్పులు చేస్తూ ఉంటాను. ఆర్ఆర్ఆర్ ప్రపంచంలో తాను ఒక భాగమైనందుకు కృతజ్ఞురాలుగా ఉంటాను. సీత పాత్రలో నటించడం నాకెంతో నచ్చింది. రాజమౌళి సార్ దర్శకత్వంలో నటించడం, తారక్ రామ్ చరణ్ వంటి నటులతో కలిసి పనిచేయడం, ఆర్ఆర్ఆర్కు సంబంధించి ప్రతి చిన్న విషయం నాకెంతో నచ్చింది. ఆర్ఆర్ఆర్కు ప్రాణం పోయడానికి రాజమౌళి గారు, ఇతర చిత్ర బృందం కొన్నేళ్ల పాటు కష్టపడ్డారు. ఈ సినిమాకు సంబంధించి ఎటువంటి అవాస్తవాలు ప్రచారం కాకూడదని తాను ఈ వివరణ ఇస్తున్నట్లుగా ఆలియా భట్ చెప్పుకొచ్చారు. అయితే ఇవేవి జనాలు నమ్మట్లే. ఎందుకంటే సుశాంత్ సింగ్ రాజ్పుత్ వ్యవహారం మొదలు ఆలియాను సగటు ప్రేక్షకులు కాస్త విమర్శనాత్మకంగానే ఉన్నారని చెప్పాలి.